우리 이웃이 만든 소음, 당신의 가족을 위협하고 있다. 소음 공해의 진짜 위험, 우리 이웃이 만든 위협. 소음 공해란 무엇인가? 소음 공해는 우리의 일상에서 종종 간과되지만 실제로는 우리의 건강과 정신적 안녕에 심각한 위협을 가할 수 있습니다. 특히 이웃의 소음은 단순한 불편을 넘어 당신의 가족, 특히 어린 자녀와 노인에게 맺히러질 위험이 존재합니다. 이웃의 소음, 가족의 안전을 위협하다. 우리 주변의 이웃에서 발생하는 다양한 소음, 공사소음, 오토바이 배달기에 시끄러운 엔진, 택배기사들이 드나드는 소음 등은 단순히 귀찮은 문제가 아닙니다. 이러한 소음들은 지속적으로 가족의 삶에 부정적인 영향을 미치며 특히 아이들에게는 집중력 저하, 성장 저해 등의 문제를 야기할 수 있습니다. 공사장 소음의 영향. 주택가 근처에서의 공사소음은 많은 이들에게 고통을 주고 있습니다. 하루 종일 이어지는 콘크리트 절단 소리와 망치 소리는 노인분들에게 스트레스를 유발하고 아이들에게는 불안감을 확대합니다. 이는 단순한 소음 이상의 문제로 가족의 정신적인 안정성을 해치는 주범이 될 수 있습니다. 이웃의 소음에서 어떤 메시지가 전달되는가? 소음은 단순한 불편을 넘어서 심리적 압박으로 작용할 수 있습니다. 일반인들은 이를 직감하지 못하지만 피해자는 이웃의 소음 속에서 불쾌한 발언이 묻어나오는 것을 듣기도 합니다. 이는 마치 숨겨진 공격인 것처럼 느껴지며 심리적 위축을 불러옵니다. 조직 스토킹, 소음의 또 다른 얼굴. 이처럼 소음 공해는 단순한 소음 이상의 의미를 지닙니다. 조직 스토킹이라는 개념이 존재하는데 이는 특정 개인을 대상으로 하는 괴롭힘이며 소음으로써 피해자의 심리를 괴롭히는 경우가 많습니다. 특히 아랫집이나 윗집에서 사용되는 특수장비로 생활소음에 불쾌한 말을 섞어 보내며 피해자를 지속적으로 괴롭히는 사례가 있습니다. 이러한 피해를 당하는 자는 매일같이 자신의 가족과 주변인들의 안전이 위협받고 있다는 사실을 느끼게 될 것입니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.